이어지고 있다. 기이한 형태의 노란색 불꽃이 나타나는 이렇게 이번 움직여. 사건들은 원인조차 알 수 없게 시민들의 불안과 걱정이 점점 커지고 있다. 이제 뉴스에도 나오고 있어. 며칠째 사고가 이어지고 있으니까. 그런데 우리 불이 지르고 있는 귀신이 거기서 손 한 번만 해봐. 정말 귀신 짓일까? 손. 모르는 일이잖아. 저절로 아니야, 반대손. 아니잖아. 반대손 아니잖아. 반대손 아니잖아. 처음 너도 그 불꽃 봤잖아. 그런 건 귀신이 아니고선 할 수 없는 짓이야. 하긴. 얘들아 안녕? 손 한 번만 더 해봐. 혹시 무슨 알아냈어? 알기 생각 안 된대. 이번 화재 사건들과 관련 있어 보이는 건 없어.